హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మీరు చూస్తున్న యాంప్లిఫైయర్ వచ్చేసి మనకి క్రౌన్ XLI 2500 ఓకేనా. మనకి ఇందులో ఫ్రంట్ వాల్యూమ్ కంట్రోల్స్ ఉంటాయి కదా, పొటెన్షియోమీటర్స్. అవి అయితే మనకి తిప్పినప్పుడు డిస్టర్బెన్స్ అయితే వస్తుంది. ఆ కంప్లైంట్ మీద రిపేర్ కోసం అయితే రావడం జరిగింది. ఇక్కడ మీరు చూడొచ్చు, నేను ఫ్రంట్ మనకి సంబంధించిన ప్యానల్ LED ఇండికేటర్స్ అదేవిధంగా కంట్రోల్స్ ఉన్న PCB అనేది ఓపెన్ చేసుకోవడం జరిగింది. ఇక్కడ నేను చేంజ్ చేయడం జరిగింది ఫ్రెండ్స్ కంట్రోల్స్ అనేది. ఇక్కడ మీరు చూడొచ్చు, మనకి కంట్రోల్స్ అనేది ఈ విధంగా ప్రాబ్లం అవడం వల్ల, అంటే మనకి సౌండ్ వస్తుంది, బట్ మనం కొద్దిగా ఈ విధంగా రొటేట్ చేసినా లేకపోతే కొద్దిగా ఈ విధంగా తిప్పినా సరే మనకి సైడ్కి గరగరగర అని చెప్పేసి డిస్టర్బెన్స్ సౌండ్ అయితే వస్తూ ఉంటుంది. దానికోసం నేను కంట్రోల్స్ అనేది చేంజ్ చేయడం జరిగింది. ఒకసారి ఇన్స్టాల్ చేసేసి మళ్ళీ ఒకసారి ఆన్ చేసి చూద్దాం ఫ్రెండ్స్, మనకి ప్రాబ్లం అనేది క్లియర్ అయిందా లేకపోతే అలాగే ఉందా అనేది చూద్దాం. ఓకేనా, ఇక్కడ అబ్జర్వ్ చేయొచ్చు, నేను కంప్లీట్గా ఫిట్ చేసుకోవడం జరిగింది. PCB అదేవిధంగా ఆన్ ఆఫ్ స్విచ్ అంతా కంప్లీట్గా నేను లోపల మీకు చూపిస్తాను చూడండి. ఫిట్ చేసుకొని మనకి ఇక్కడ జాక్ కూడా కనెక్ట్ చేసుకోవడం జరిగింది. ఒకసారి ఆన్ చేసి మీకు మళ్ళీ డిస్టర్బెన్స్ అనేది వస్తుందో లేదని చూపిస్తున్నాను ఫ్రెండ్స్. ఇక్కడ బటన్ అనేది ఆన్ చేస్తున్నాను నేను. ఇక్కడ మీరు చూడొచ్చు, మనకి పవర్ లైట్ LED అదేవిధంగా మనకి ఇక్కడ ఫాల్ట్ రెడీ గ్లో ఆగిపోవడం జరిగింది. మనకి యాంప్లిఫైయర్ అనేది వర్కింగ్ కండిషన్లోకి అయితే వచ్చింది. ఒకసారి మనం స్పీకర్ పెట్టి వాల్యూమ్ కంట్రోల్స్ అనేది తిప్పి చూద్దాం ఫ్రెండ్స్. ఒకసారి నేను ఇక్కడ ఏ జోన్కి స్పీకర్ అనేది కనెక్ట్ చేస్తున్నాను. ఓకేనా, ఇక్కడ ఒకసారి ఏ జోన్ వాల్యూమ్ అనేది తిప్పుతాను, మనకి ఎటువంటి డిస్టర్బెన్స్ ఏమైనా వస్తుంది అనేది. సో ఇక్కడ మీరు చూడొచ్చు, మనకి ఎటువంటి డిస్టర్బెన్స్ అనేది లేదు, పర్ఫెక్ట్గా అయితే ఉంది. ఓకే, మనకి ఎటువంటి డిస్టర్బెన్స్ అనేది లేదు. ఒకసారి బీక్ కూడా చూద్దాం ఫ్రెండ్స్. బీక్ కనెక్ట్ చేయడం జరిగింది. మళ్ళీ ఒకసారి బీక్ సంబంధించిన వాల్యూమ్ అనేది తిప్పి చూద్దాం. మనకి ఎటువంటి డిస్టర్బెన్స్ వస్తే మనకి స్పీకర్లో గరగర సౌండ్ అనేది వస్తుంది. మనకి ఎటువంటి డిస్టర్బెన్స్ లేదు, పర్ఫెక్ట్గా అయితే ఉంది. ఓకేనా, ఒకసారి గ్రిడ్ అనేది మీకు చూపిస్తాను నేను. ఇక్కడ ఇన్పుట్ అనేది XLR ద్వారా అయితే ఇస్తున్నాను. మనకి ప్రజెంట్ ఇది జోన్ బీక్ అయితే ఉంది. సో నేను ఇది జోన్ బీక్ అయితే ఇన్పుట్ అనేది ఇస్తున్నాను. ఇక్కడ మీరు చూడొచ్చు. ఓకేనా, ఇక్కడ నేను XLR ఇన్పుట్ అయితే ఇవ్వడం జరిగింది. ఇక్కడ మీరు చూసుకున్నట్లయితే నేను B వాల్యూమ్ అనేది కొద్దిగా రొటేట్ చేసి ఇక్కడ నేను గ్రిడ్ అనేది చూస్తున్నాను కదా, మనకి గ్రిడ్ అనేది వస్తుంది. సో యాంప్లిఫైయర్ అనేది పర్ఫెక్ట్గా రన్నింగ్ కండిషన్లో అయితే వచ్చేసింది. ఓకేనా, సో ఇది ఫ్రెండ్స్, వీడియో నచ్చినట్టయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి. ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.